อบรมตน ตนตี้ฝึกดีแล้ว ทรมานแล้ว อบรมแล้ว จึงเป๋นบัณฑิต นี่ ดังพุทธภาษิตว่า อัตตานัง ธมยันติ ปัณฑิตา เนี่ย แปลว่าบัณฑิตทั้งหลายย่อมฝึกตน คนตี้ต๋ามใจ๋ตั๋ว เอาแต่ใจ๋ตั๋ว ได้จื้อว่าเป๋นคนหันแก่ตั๋ว เนี่ย คนหันแก่ตั๋วแบบว่าเอาเปรียบผู้อื่นนั่นแหละ บ่หันแก่ผู้อื่นนี่นะเนาะ หันแก่ตั๋ว หันแก่พวกพ้องพี่น้องของตั๋ว เมื่อเห็นแก่ตั๋วแล้วย่อมไม่เห็นแก่ผู้อื่น มันจะไปหันแก่ผู้อื่นจะใด มันหันแก่ตั๋วเนาะ คนหันแก่ตั๋วชอบทำเรื่องตี้น่าเกลียดน่ากลัว ชอบพูดเข้าข้างตั๋ว ย่อมคิดแต่ประโยชน์ส่วนตั๋ว ก็แน่นอนก่ะ มันหันแก่ตั๋ว มันก็ต้องกึ๊ดแต่ประโยชน์ส่วนตั๋วก่ะ มันไปกึ๊ดประโยชน์ส่วนคนอื่นบ่ได้จะใดเนาะ เพราะฉะนั้นนะ การฝึกตน การทรมานตนให้เป็นคนเคยชินในการเสียสละ สามัคคี มีเมตตา อดทน ขยัน ซื่อสัตย์สุจริต จึงเป็นเรื่องที่ควรฝึกนะ ควรทรมาน การฝึกให้ทาน ฝึกรักษาศีล ฝึกบำเพ็ญสมถกรรมฐานและวิปัสสนากรรมฐาน ก็เป็นเรื่องที่ควรฝึกอย่างยิ่ง พระบาทสมเด็จพระเจ้าอยู่หัวได้ทรงพระกรุณาพระราชทานพุทธภาษิตบทนี้ เป็นตราเครื่องหมายของมหาวิทยาลัยเชียงใหม่ นี่ ท่านลองไปดูเนาะ ตรามหาวิทยาลัยเชียงใหม่เนี่ย เป็นภาษาบาลีไว้อย่างนี้หรือเปล่านะ ซึ่งเป็นตรา วงกลม วงนอกชั้นบน มีพระพุทธภาษิตว่า อัตตานัง ธมยันติ ปัณฑิตา ชั้นล่างเป็นชื่อมหาวิทยาลัยนะ ในวงกลมมีรูปช้างชูคบเพลิง มีแสงสว่าง เนี่ย คงจะมีพระราชประสงค์ให้บัณฑิตทุกคนฝึกตนเป็นบัณฑิต เนี่ย ตึงสองแบบเนาะ อันนี้บัณฑิต บัณฑิตตี้เฮาเรียกกั๋นฮ้องกั๋น เป๋นจาใดเนี่ยนะ ตี้ว่าบัณฑิตนั้น แล้วก็มีอีกข้อความหนึ่งว่า รักษาตน พระพุทธเจ้าได้ตรัสไว้ว่า อัตตานัญเจ ปิยัง ชัญญา รักเขยยะนัง สุรักขิตัง นะ ถ้ารู้ว่าตนเป็นที่รัก พึงรักษาตนนั้นไว้ให้ดี แน่ กำแป๋มันนะ นะ เฮาฮู้ก็ว่าตั๋วเฮาเป๋นตี้ฮักของตั๋วเฮาอะ ถ้าเฮาฮู้ว่าตั๋วเฮาเป๋นตี้ฮักของตั๋วเฮา เฮาก็ต้องฮักษาตั๋วเฮาไว้หื้อดี อย่าไปหื้อมันหลงใหลไปตางชั่ว ตางบ่ดีเนาะ มันเป๋นความจริงในข้อตี้ว่า คนทุกคนรักตั๋วของตั๋วยิ่งกว่าผู้อื่น แต่ไม่รู้จักวิธีรักษาตั๋ว ปล่อยตั๋วจนต้องเสียตั๋ว อยากให้ตั๋วมีความสุข จึงพยายามปรนเปรอตั๋วเองให้มีความสุขโดยประการต่างๆ นะ มันอยากเที่ยวก็ให้มันเที่ยว มันอยากกิ๋นก็ให้มันกิ๋น มันอยากดื่มก็ให้มันดื่มเนี่ย บางทีของตี้กิ๋นลงไป ดื่มลงไปน่ะ มันไปทำลายสุขภาพ บั่นทอนอายุหื้อสั้นเนี่ย เช่นดื่มเหล้าเนี่ยเนาะ สูบเฮโรอีน สูบฝิ่น สูบกัญชาเนี่ย เที่ยวก๋างคืนนั่นแหละ มันบ่ใจ้จะต๋าจีวิตของตนจะเป๋นอย่างใด อย่างเป๋นอย่าง เป๋นอะหยังแต่ใจ๋นะ มันก็บ่เข้มแข็งปอเนาะ ตี้จะสลัดมันออกไปเนี่ย ก็เลยไปมัวเมากวนเก๋าอยู่กับอันนั้น นะ ฮักอันนั้น นะ ก็เรียกว่าฮักอะเนาะ ถ้าบ่ฮักมันก็ต้องผละหนีไปอะ ออกไปอะ นะ จะเลิกก็เลิกบ่ได้อะ เพราะฮักมัน นะ ฮักแล้วมันทำไม กลัวว่าตั๋วจะต๋าย กลัวว่าจะไม่มีความสุข จึงปล่อยเลยตามเลย นะ ปลงเสียว่ามันก็แค่ต๋าย เนี่ย บางคนก็ว่านะ เอ้ย ก็แค่ต๋ายอะ คนเฮาเกิดมาทุกคนก็ต๋ายเหมือนกั๋นนะ เนี่ย บางทีมันหาตางแก้ตั๋วนะ แต่ถ้ามันต๋ายดีก็ดีกั๋นเนาะ อันนี้มันต๋ายแบบทุรนทุราย ต๋ายแบบลำบากลำบนน่ะ แต่กว่าจะต๋ายเนี่ย ตั๋วก็ได้ทำลายจิตใจ๋นะ ก่อนตี้ตั๋วเองจะต๋าย ป้อแม่ปี้น้องวงศาคณาญาติ ตลอดจ๋นผู้หวังดี จ๋นบ่มีใผเมตต๋าปราณีนะ เวลาจะต๋ายก็ต๋ายไปเหมือนมนุษย์มนา เนี่ย บางคนก็ไปต๋ายในห้องส้วม นี่ ในขณะตี้ฉีดผงขาวเข้าเส้น นี่ พลาดท่าก็ต๋าย เนี่ย มีข่าวอยู่บ่อยเนาะ ฮู้ข่าว หันข่าว อ่านข่าวเสมอๆ น่าจะตัดใจ๋เลิกได้ แต่ใจ๋มันบ่แข็งปอนะกะ มันเลยตัดบ่ได้ เลิกบ่ได้ เนี่ย อย่างคนจะเลิกเหล้าเหมือนกั๋นนะเนาะ มันเลิกบ่ได้นะ ใจ๋มันอยู่กับมันบ่แน่เนาะ ไปปอไปหั้นมานี่มันก็มีเหตุการณ์เหล้าอะเนาะ งานก๋านต่างๆ อะนะ งานศพ งานซาก งานขึ้นบ้านใหม่ กิ๋นแขกแต่งงาน โอ้โห เหล้าตังนั้นแหละเนาะ แล้วจะหื้อเฮาตัดได้อย่างใดอะเนาะ โอ้ บ่ยาก บ่ยาก มันตัดได้ อยู่ตี้ใจ๋นะ ใจ๋เข้มแข็งปอก่อนะ เพราะฉะนั้นคนตี้ฮักตั๋ว ห่วงตั๋วเก่านะ ก็จะต้องระมัดระวังรักษาตั๋วหื้อดีนะ อย่าหื้อตั๋วเองไปตกไปเป๋นทาสนะ ของสิ่งเสพติดเหล่านี้ ซึ่งเฮาก็ฮู้ว่ามันตึงบ่ดีบ่ได้ เฮาก็จะไปใก้มันนะ เนี่ย ถ้าเฮาไปใก้มันหยังมัน ไปฮู้จักกับมัน ไปคบขามัน ผลสุดท้ายก็ฮักมันเนี่ย ฮักมันแล้วก็ออกจากมันบ่ได้ล่ะ เนี่ย ซึ่งทุกสิ่งทุกอย่างนั้นมันก็สามารถทำลายจีวิตของตั๋วเฮาได้เนาะ ในสภาพปัจจุบันนี้ยิ่งต้องระมัดระวังตั๋วหื้อนักนะ เพราะว่าคนหันแก่ตั๋ว หาความสุขใส่ตั๋ว บนความฉิบหายของคนอื่นนั้นมันมีนักนะ บ่นึกเถิงศีลธรรม นี่ พวกนี้มันตึงบ่นึก เถิงนึกมันก็นึกบ่ได้ ศีลธรรมเป๋นอะหยังอย่างใดเฮาบ่ฮู้ หาฮู้ก้าดื่ม ก้าสูบ นะ อย่างเดียวเนี่ยเนาะ ศีลธรรมหายไปไหน บ่หายไปไหนอะ มีหั้นอะ เขาไว้บนหิ้ง บ่กราบบ่ไหว้บ่หยังสักเตื้อ เนี่ย แล้วใผจะมารับผิดชอบ ก็ตั๋วเฮานี่ต้องรับผิดชอบเนาะ เพราะเฮาทำเอง เฮาต้องรับเองอะ เพราะฉะนั้นเมื่อฮู้ว่าตั๋วเป๋นตี้ฮักของตั๋วเองนั้น พึงฮักษาตั๋วหื้อดีนะ อย่าไปหลงไปในสิ่งต่างๆ เหล่านี้ ถ้าหลงไปก็หลงมอกปอฮ้ายปอดีนี่ จะไปหลงจ๋นแบบว่าละบ่ได้อะ เนาะ บางทีเมีย บางทีเฮายังละได้เนาะ แต่อันเนี้ยมันจะได้ว่าละยากจะแต๊ว่าไอ้เนาะ เนาะ ก็อย่างว่านั่นแหละ เมียเฮาละมันก็มี ผู้หญิงคนอื่นอยู่เอียเนาะ เอาละ ญาติโยมตังหลาย ก็กึ๊ดว่าคงจะบรรยายสมควรแก่เวลา ต่อไปนี้ก็จะได้เตสน์เตสนาธรรมตี้ติดค้างไว้ เรื่องเตโจยามโม คงจะจบเมื่อคืนเนี่ย บ่จบก็ต้องเอาจบอะ เนาะ กล่าวเถิงเรื่องราวตี้ถ้าแล้ว เตโจกับยาโมก็มาลองหาใจ๋เมียของตั๋วเอง ว่าเมียใผจะดีเอียเนาะ แต่งปากั๋นไปแอ่วป่าล่าเถื่อนโลด สะปายปืนอย่างเหีย ค่ำมืดสุลุ่มปากั๋นปิ๊กมาบ้านนี่เนาะ ไอ้เตโจก็แต่งเอาครัวเอาของของยาโม แล้วหื้อยาโมมาอยู่ตังหลังบ้านผกฟังเมียมัน ป้อเตโจบอกว่า โอ้ ข้าไปแอ่วป่าล่าเถื่อนตึงเสี่ยวยาโม ข้าห้ามมันแล้วมันก็บ่ฟังอี้หรอก เสือขบต๋ายในป่าปู้นแล้วเนาะ เอ้า จะใดเหีย โต้ นางมาริกาได้ยินอย่างอั้น ต๋ายเหียก็ดีเหีย หน้าตี้เป๋นห่วงเป๋นหามเนาะ อันนี้ก็ว่ากั๋นไป ทีนี้ต่อมามันก็เลยมาถามปัญหา ถามหยังกั๋นนี่กะ นางฟองจันทร์ ซึ่งเป๋นลูกสาวของใผวะ นางฟองจันทร์ ก็ลองฟังไปว่าจะเป๋นอย่างใด ก็ตั้งนะโมเหียกำเนาะ นะโมหลายเตื้อก็บ่เป๋นหยัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเตสนามาเถิงเตโจยาโมกับนางจันตาและนางมาริกา และก็มีนางจันทร์ฟอง นางจันทร์ฟองจึงถามปัญหาแถมเล่าว่า ลุงเจ้ามาเถิงก๋างตาง ได้ปะขี้คร้านสามจ๋ำปวกเก่าจา อันนึ่งขี้คร้านกิ๋น อันนึ่งขี้คร้านซ่วยล้าง อันนึ่งขี้คร้านอยู่ สามจ๋ำปวกนี้จักได้แก่อันใดจา มันเป๋นปริศนาปัญหา ว่าขี้คร้านสามจ๋ำปวกอะ คืออันนึ่งขี้คร้านกิ๋น อันตี้สองขี้คร้านล้าง อันตี้สามก็ขี้คร้านอยู่อี้หรอก สามจ๋ำปวกนี้ได้แก่อะหยังจา เนี่ยนะ ยามนั้นยาโมจึงแก้ตอบว่า ขี้คร้านกิ๋นนั้นได้แก่มีอันใดก็กิ๋นเสียหมดเสียเสี้ยง บ่ได้ส่งซ้าเข้าจังหัน บ่อ่วงไว้กิ๋นปายหน้า บ่ได้กระตำบุญหื้อตานสักเตื้อ ขี้คร้านซ่วยล้างได้แก่ฮู้ แต่กระตำบาปผิดศีลห้าข้อ ฮู้แต่กระตำมลมลทินติดแปดตั๋ว มันบ่มีวางซ่วยล้างสักเตื้อ ขี้คร้านอยู่นั้นได้แก่สวรรค์จั๊นฟ้า ตาวติงสา จั๊นตุสิตา จั๊นยามา อันเป๋นสถานตี้อยู่อันสุขใจ๋ ก็บ่มีใผคนใดไปอยู่ ฮู้แต่ตางไปสู่นรกและอบายอย่างเดียว อันนี้ได้จื้อว่าขี้คร้านอยู่แลนางเหย จะถูกกา จะแม่นกา ก็ฟังไปแถม นางก็ซ้ำถามปัญหาแถมเล่าว่ามีคนสามจ๋ำปวก จ๋ำปวกนึ่งดีแต่กิ๋น บ่จ้างไว้ จ๋ำปวกนึ่งจ้างหลับ บ่จ้างนอน จ๋ำปวกนึ่งบ่จ้างสอด บ่จ้างแอ่ว คนสามจ๋ำปวกนี้จักได้แก่อันใดจา ยามนั้นยาโมจึงกล่าวแก้ว่า จ้างกิ๋นบ่จ้างไว้นั้น ได้แก่คนกระตำบุญ บ่ฮักษาศีลฟังธรรม ได้แต่เซาะว่าหากิ๋น บ่ได้กึ๊ดก๋านบ้านก๋านเฮือน ถี่ก็บ่จ้าง ห่างก็บ่เป๋น ได้อันใดมาก็กิ๋นหมดเสี้ยง บ่จ้างบิดแบ่งปันใผ จิ๊นตั๋วบ่เอาไปหา ป๋าเปิ้นก็บ่เอามาสู่ อันนี้แหละจื้อว่าจ้างกิ๋นบ่จ้างไว้ จ๋ำปวกนึ่งจ้างหลับบ่จ้างนอนนั้น ได้แก่คนเอาหัวตกหมอน แล้วก็พร่ำหลับไปพร่ำอั้นแล บ่ฮู้สังวาสสาธยาย บ่ฮู้ไหว้พระเจ้าก่อนนอน นี่ บ่จ้างเมตต๋าภาวนาไหว้พระเจ้า มันบ่กึ๊ดอ่านด้วยประก๋านสันใด อันนี้จื้อว่าจ้างหลับบ่จ้างนอนแล จ๋ำปวกนึ่งจ้างสอดบ่จ้างแอ่ว คือได้แก่ 10 วันไหนแอ่วหาคนเฒ่า 9 วันไหนแอ่วหาคนหนุ่ม อธิบายว่า 10 วัน แอ่วหาคนเฒ่า ไปฟู่จ๋าถามหากำไหว้กำสา ตังกำภาวนากุณวิเศษไว้กับตั๋ว อุปมาเหมือนแม่เผิ้งแมงภู่ เอาตั๋วอยู่เซาะไซ้ บินสอดเสี้ยวแสวงหา เอาโอจารสดอกไม้ บุปผาจุเยี่ยง คนบ่จ้างแอ่วเซาะหาผญาปัญญา ก็เหมือนกบเฒ่าอยู่แวดเฝ้าดอกบัว มันบ่ฮู้ตั๋วสักหน่อย ปล่อยหื้อแมงปู้บินมาต๋อมโจ๋มเอาเกสรดอก เต้าลอยผุดหัวออกมาดูจักควาย บ่ฮู้ร้ายฮู้ดี ว่าต้านมาฮับเอาโอจารสดอกไม้ ด้วยประก๋านสันใดแล อันว่า 9 วันแอ่วหาคนหนุ่ม คือว่าไปแอ่วหาสู่ ได้ฟู่อู้กั๋นสอดไซ้หาหลัวหาไม้มาไว้เฮือนต๋น เพราะว่าเป๋นคนหนุ่มหวังเปิ้งบ่าเปิ้งแฮง อันนี้ได้จื้อว่า 9 วันแอ่วหาคนหนุ่ม เนี่ย นางก็ถามว่า กั๋นเจ้าลุงจักเอาข้าเป๋นเมียแต๊ เจ้าลุงยังหมั่นไปตางน้ำหาปูหาป๋าเก่าจา ยาโมจึงตอบกำไปว่า ดูรานางเหย นางจักเอาปูป๋ามาเยียะสันใดจา นางฟ้องจั๋นจึงจ๋ากล่าวบอกว่า จักเอาปูป๋ามาเลี้ยงกำ มาเลี้ยงก๋าแห่งข้า มาเลี้ยงก๋านะ ยาโมจึงถามว่า ก๋าแห่งนางนั้นมีกี่ตั๋วนั้นจา นางฟองจั๋นทร์หนุ่มน้อย จึงกล่าวว่า ก๋าอันข้าเลี้ยงไว้มี 32 ตั๋ว ญาโมจึงกล่าวว่า ลุงนี้เลี้ยงปู๋ไว้วันละห้าตั๋ว ป๋ามี 30 ตั๋ว ลุงเลี้ยงไว้ตี้สระหนองใหญ่กั๋น ปุคคละผู้ใดมีร่มแก้วดวงดีสามสิ่ง ปุคคละผู้นั้นจึงได้จื้อว่าคนดี มีผญากว้าง เตวดาอวดอ้างทั่วโลกา บัดนี้ลุงได้มาปะน้องเจ้า เป๋นลูกเต้าผู้มีบุญ เป๋นลูกนางหญิงเดี่ยวดีล้ำเลิศ เกิดมากำเนิดแม่มารดา นางจุ่งฮับเอาปัณณา ของฝากหื้อข้าได้หายอยากเมามัว ข้าจักเป๋นขัวเล่มใหญ่ หื้อนางได้ไต่ข้ามสมุทรสาครแด่เต๊อะ กั๋นกล่าวแล้ว ญาโมก็เอาปัณณาก๋ารของฝาก ยื่นต่อตำแก่นางฟองจั๋นทร์ นางก็ฮับเอาด้วยดี แล้วก็มีวจีกรรมปากว่า ตั้งแต่กาละนี้ไปเมื่อหน้า ข้าน้องหล้าขอมวยมิ่งกับต๋น หากข้าบ่ดีตัดใด อันบ่ถูกใจ๋เจ้าปี้ ก็จุ่งได้ตี๋และเตื๋อนสอน ขออย่าได้บิดคลอนหนีเสียจากข้า หื้องุ่มคว้าลำบากหัวใจ๋ ข้าบ่มีใผจูจ้วย ดังผู้ป่วยบ่มีหมอฮักษา อยู่กับมารดาตุ๊กข์ยากต๋าม ดังต๋าปี้หากมาหัน หาตี้เกาะผันก็บ่ได้ ขอขึ้นต้นไม้หื้อมันเถิงปลายแด่เต๊อะ ว่าอั้นวันนั้นแล ตะโตปะรัง แรกแต่นั้นไปไปนา ส่วนอันว่าเตโจเศรษฐีก็เร่งหาวันดียามดี ก็มาสู่ขวัญผูกมือญาโมเสียว กับนางฟองจันทร์นางหนุ่มเน่า เอาเงินถา 3,000 นาคำ300 งัวควายบ่น้อยหลวงหลาย มอบปงปันแก่ญาโมต๋นเสียว และนางฟองจันทร์นางเสียวน้องน้อยใหม่ ก็มีวันนั้นแล ส่วนญาโมป้อฮ้างบัดนี้มาได้ฟองจันทร์สาวหนุ่มน้อย นาจื้นจ้อยใสสี อยู่กิ๋นยินดีกับกั๋นจะจอง สองผัวเมียปี้น้องก็บ่ขัดขืน นางบุญยืนฟองจันทร์น้องหล้า มีผญาแก่กล้าเหลือใจ๋ ฝูงวงใยปี้น้องกุมขึ้น อาน้องลงมาหา บ่มีโรคาเจ็บไข้ เอากั๋นได้3 ปี๋ ก็มั่งมีเป๋นเศรษฐีเหมือนดังเตโจเสียว อันเกิดปี๋เดียวกั๋น ก็มีด้วยนิยมประก๋าน ดังกล่าวมานี้แลนา นิธิตาขีญา อันใค่กล่าวห้องเหตุจ๋าวิเศษเรื่องเตโจญาโมมาแต่เก่า ตราบต่อเต้าสุดปลาย นิยายธรรมอันเก่าฟังแล้วเล่าจ๋ำเอาเป๋นปิมเล่าเปรียบเตียมต๋น อดสร้างกุศลแต่งสร้างก๋านก่อสร้างแป๋งตั๋วต๋น หื้อครอบครัวต๋นมีใจ๊ใจ๋ ก็เตี้ยงได้อยู่สุขบ้าน ก็มีด้วยประก๋านดังกล่าวมานี้แลนา บัดนี้นาก็หมายมีศรัทธา อุบาสกอุบาสิกาตังหลายตี้ได้เปิดเครื่องวิทยุฮับฟังรายก๋านประทีปธรรมของตุ๊ลุงวัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ได้เตสน์บรรยายมาตั้งแต่ผูกนึ่งเถิงผูกสาม ก็มาสุดเสี้ยงหมดเลี่ยนเกลี้ยงเรื่องราวไป ต้านตังหลายฟังแล้วเป๋นจาใด ได้ฮู้ทั่วเถิงธรรม ฮู้ว่าอันไหนดี อันไหนบ่ดี ระหว่างเตโจ ญาโม นางจันตา นางมาริกา นางฟองจันทร์ ได้จะฟังจบลงไปแล้ว ก็ขอหื้อบุญกุศลอันผ่องแผ้วตี้ต้านตังหลายได้ตั้งใจ๋ฮับฟัง ขอหื้อบุญกุศลของคุณธรรมจงปกป้องห่อหุ้ม หื้อต้านตังหลายได้อยู่ดี มีความสุขก๋ายสบายใจ๋ มีพละก๋ำลัง สติปัญญา ฮู้ตางดีและตางเสื่อม ฮู้ทำคุณงามความดี ฮู้ละสิ่งตี้บ่ดีตางเสื่อมไป ขอหื้อคุณงามความดีตังหลายเหล่านี้ได้ปกครองห่อหุ้มฮักษากุ้มต๋นตั๋วต้านตังหลาย หื้อได้ปราศจากเสียซึ่งยังทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน หื้อมีความสุขความสำราญเบิกบานใจ๋ หื้อมีโจค หื้อมีลาภ หื้อมีวาสนา หื้อมีคุณความดีอยู่กับตั๋วตลอดไปนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี เตโจ ญาโม ก็บังคมสมเร็จเสด็จ บัวระมวลกาละกวนเต้านี้ก่อนแล จบไปแล้ว จบแบบทุลักทุเลอีกอะ อ่ะ ก็ได้ฟังไปแล้วเนาะ เตโจ ญาโม นะ ระหว่างผัวเมียสองกู้ เตโจกับญาโมเป๋นเสี่ยวกั๋น ไปก๊าไปขายตวยกั๋น ไปเซาะหาเมียก็ไปได้เมียเหมือนกั๋น แต่คนนึ่งไปได้เมียดี อีกคนนึ่งไปได้เมียบ่ดี ปากบ่ม่วน ปากนัก ชอบทะเลาะเบาะแว้งผิดเถียง ผัวว่าจาใดเมียก็บ่ว่าจาอั้น ไปคนตี้คนตาง เนี่ยเนาะ มันก็เลยอยู่ตวยกั๋นบ่วุฒิจ๋ำเริญ นี่ บ่มั่งมีศรีสุข ฮิก็บ่มา ก๊าก็บ่ขึ้น ก๊าขายก็ปุดตื้น เลี้ยงหมูก็หมูต๋าย เนี่ยเนาะ เออ เนี่ยเปิ้นเรียกว่าตั้งนะโมบ่จับอะ บางคนก็ว่ามันบ่ใจ้กู้ผัวตั๋วเมีย มันบ่ใจ้อัน อะหยัง บ่ใจ้ตักบาตรร่วม ตักบาตรร่วมขันน่ะเนาะ ทำบุญร่วมชาติ ตักบาตรร่วมขันกั๋นมาเนี่ย มันบ่ได้ นี่ เนี่ย คนเฮาบางทีก็มาเกิดดีเนาะ บ่ต้าได้สั่งสอนอะหยังมากนักนะ อบรมสั่งสอนน้อยเดียว โอ้โห ความหมายนะ แต่บางคนก็ยังว่านะ สอนแต่เน้อ ก็ตึงบ่ฟังเนาะ เออ อันเนี้ยญาติโยม มันก็เป๋นวิบากกรรมอันนึ่งนะ ตี้ได้มาปะมาปบกั๋นเนี่ย ตี้ได้มาเป๋นกู้กั๋นเนี่ย ก็ฮับทรมานไป ฮับกรรมไปเนาะ จ๋นกว่ามันจะหมดเวรหมดกรรมอะเนาะ จั่งจะได้มัน เพราะว่าคนเฮาเกิดมาเพื่อใช้กรรมอะ และทำหน้าตี้อะ เนาะ เออ มันนี่จะได้อะ คะแนนเฮาฮู้จักป๋งจักวางเต๊อะนะ จะไปถือโต้ษโกรธกั๋น อดได้ก็อด ดักได้ก็ดัก อย่างว่านั่นแหละ แม้นผัวเดือดเจ้าจงดับระงับไว้นั่นกะ อย่าพอใจ๋ขึ้นเถียง ขึ้นเสียงเถียงประสมเนี่ย เขาเป๋นไฟอะ เฮาเป๋นน้ำ คอยไปรดไปหดหื้อมันดับ นี่เนาะ เขาเป๋นไฟ เฮาเป๋นไฟ ไฟต่อไฟ เนี่ยเนาะ ฮ้อนต่อฮ้อน เนี่ยเนาะ แล้วอะไรมันจะเกิดขึ้น เนี่ยนะเนาะ ถ้าเอาหม้อขึ้นตั้ง มันก็จะเดือดปุ้งจะลั่นจะลั่นนะกะเนาะ เออ เพราะฉะนั้นถ้าผัวเป๋นไฟก็เมียเป๋นน้ำเหีย จะไปเป๋นไฟตวยมัน ถ้าเมียเป๋นไฟก็ผัวเป๋นน้ำเหีย นะ เอาน้ำไปหดเลย เนาะ ไฟมันจะต้องดับ ถ้าผัวเป๋นไฟ เมียเป๋นไฟก็เหมือนเอาขี้ฝอยเข้าใส่กะ ลุกจะโล่กะ เนาะ เนี่ย ไฟนี่มันต้องใจ๊น้ำดับโล ไฟฮ้อนตังนอกนี่นะ เอาน้ำเข้าดับ ถ้าไฟมันเกิดขึ้นตังใน ในอกในใจ๋ ในจิตในใจ๋ ก็เอาน้ำธรรมกำสอนเนี่ย หด เนี่ยเนาะ ต้องอย่างนั้นนะ ถ้าบ่หดก็บ่ได้อะ มันจะเดือดร้อนฮ้อนใจ๋ไปนัก เตื้อเรื่องมีน้อยเดียวแต๊ โอ้ เป๋นเรื่องใหญ่โต เป๋นเรื่องใหญ่ เรื่องน้อยอะทำหื้อเป๋นนักอะเนาะ บางคนเรื่องนักทำหื้อเป๋นน้อย เออ นี่ดีกั๋นเนาะ อ่ะ ทุกสิ่งทุกอย่างฟังแล้วก็หื้อมันได้ประโยชน์ ฟังแล้วหื้อมันได้ความฮู้เนาะ ฟังได้หื้อมันได้สติปัญญานะ จะไปฟังแล้วฟังดาย ฟังแล้วแล้วไป บ่เกิดประโยชน์อะหยังสักอย่างเนี่ยเนาะ ฟังแล้วต้องกึ๊ดนะ ต้องกึ๊ด ต้องใจ๊สติปัญญา กึ๊ดพิจารณาว่า เอ มันแต๊กา เนาะ เอ มันบ่แต๊กา เอ มันเป๋นจาใดอะเนาะ มันต้องอย่างนั้นโล บ่ใจ้ฟังแล้วแล้วไป ฟังหูซ้ายออกหูขวา แล้วไป ต่อไปก็เหมือนเก่า เหมือนเดิม ไม่มีอะไรเปลี่ยนแปลง เนาะ ขี้จ่มก็จ่มเหมือนเดิม ขี้แจ้งก็แจ้งเหมือนเดิม ขี้เล่าขวัญก็เล่าขวัญเหมือนเดิม ขี้ไห้ก็ไห้เหมือนเดิม ขี้ใค่หัวก็ใค่หัวเหมือนเดิม ขี้เกียจก็เกียจเหมือนเดิม เนี่ยเนาะ ไม่มีอะไรเปลี่ยนแปลงเนี่ยเนาะ เพราะฉะนั้นมันต้องเปลี่ยนแปลงเนาะ ไปในทางที่ดีเนาะ ขี้เหล้าก็ขี้เหล้าเหมือนเดิมเนี่ย ก็ขี้ยาก็ขี้ยาเหมือนเดิม ขี้คร้านก็ขี้คร้านเหมือนเดิมอะ บ่มันน่ะเนาะ มันบ่มีหยังไปเปลี่ยนแปลงมันน่ะ มันก็อยู่อย่างเดิมอะ อยู่อย่างเก่าอะเนาะ โอ้ เฮาต้องมีก๋านเปลี่ยนแปลง ก็ต้องพัฒนาสิ่งที่ไม่ดีให้มันดีขึ้น สิ่งที่ดีแล้วให้มันดียิ่งๆ ขึ้น เนี่ย นี่ก็ทำบุญให้มันขึ้นนะ อย่าไปทำบาปขึ้น บางคนทำบาปขึ้นโน่น ทำบุญบ่ขึ้น ทำบุญบ่ขึ้น เอ้ย ทำบาปนี่ปะโถ ขึ้นมับมามับ ทำบาปนี่ได้ เนี่ย ทำบุญไม่ได้อะเนาะ เอาละ ญาติโยมโทรมาเลย ต๋อนนี้ก็เปิดโอกาสละ เอา มาสายแรก สายแรกว่าจะได้หา ฮัลโหล ไหว้สาตุ๊ลุงเจ้า ไหว้ฟังอยู่เน่อ อ๋อ ฟังอยู่เนาะแม่เนาะ แม่โทรมาจากไหน เจ้า ฮะ จากแม่เรือนสันตอเจ้า วังเหนือ อ๋อ แม่เรือนสัน บ้านสันตอเนาะ เจ้า อ๋อ วังเหนือ สันตอ ตำบลหลวงข้อ อำเภอวังเหนือ อ๋อ แต่ อ๋อ หนาวอยู่เหมือนกั๋นเนาะ หนาวก่อ หนาวเจ้า เออ นึกว่าหนาว ก็หนาวก็ ฮะ หนาว หนาวก็ เออ หนาวก็ เออ หนาว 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 เออ เจ้า เจ้า แล้วก็อาบน้ำก่อวันนี้ อาบเจ้า บ่อาบน้ำจะหลับว่ะ ถ้าใผบ่อาบน้ำต้องรายงานตั๋วนะ อ๋อ อาบน้ำอุ่นแล้วก่าพระครู เออ อาบน้ำอุ่นกั๋นเนาะ เออ เจ้า อาตมาก็อาบเหมือนกั๋น อาบแล้วอาบน้ำอุ่นนั่นแหละ สบาย เจ้า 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 เพื่อกำลังใจ๋นะเจ้า อายุ วัณโณ สุขัง พลัง เน่อ แม่เฮือนนี่กะ เจ้า อายุ วัณโณ สุขัง พลัง เจ้า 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 สวัสดีปี๋ใหม่เน่อ เออ อยู่ดีมีสุข อย่าเครียดก็แล้ว เจ้า เจ้า ไปเจ้า เจ้า เอา ต่อไป มีสายอีกไหมนะ ถ้าจะโทรบางคนก็ เอ๊ะ เลขโทรยังหายหมดเนาะ 081 นะ 993 4074 เนี่ย หรือจะเอาแหมเบอร์ก็ได้นะ 081 810 8219 อันนี้ก็จ๋ำง่าย เอามานี่หนึ่งสาย เอา เจริญปอน ไหว้สาท่านพระครูเจ้า อ๋อ เจริญปอน จากแม่สลัดแจ้ซ้อน เมืองปาน จังหวัดลำปางเจ้า อ๋อ แม่สลัดบ้านแจ้ซ้อนเนาะ เจ้า อำเภอเมืองปาน เจ้า จังหวัดลำปาง เจ้า เนาะ เออ ฟังกั๋นอยู่เนาะ กระหม่อมดีเนาะ เจ้า เขาอกเข้าใจ๋ดีเจ้า อ๋อ เขาอกเข้าใจ๋ดีเนาะ อยู่ตี้นอนก็ว่าหิงไฟกั๋นอยู่ โอ้ เจ้า บ่ได้หิงตี้นอน หิงไฟ หิงสักอย่าง หนาวสันสาเจ้า อยู่บนบ้านนี่เนาะ สันสาทุกวันนะเจ้า เออ ดีๆ เนาะ ทำไปว่างๆ เนาะ เจ้า แต่ เออ ดีอะเนาะ ก็หนาวอยู่ เจ้า สาธุเจ้า เออ เจ้า สวัสดีปี๋ใหม่นะเจ้า เจริญปอน อยู่ดีมีสุขเน่อ เจริญปอน เจ้า สวัสดีปี๋ใหม่เหมือนกั๋น เอา สายต่อไปเนาะ โอ้ อันนี้มาตางแจ้ซ้อน ตางลำปางเนาะ ตางเจียงใหม่ยังบ่มาเตื้อก้าเนี่ย เอามาแล้วบ่ ฮัลโหล เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ ว่าจะได้ ฮะ จบบริบูรณ์แล้วเนาะ เสียโจยโม เออ จบแล้ว เออ จบแบบทุลักทุเล หนาว เออ จบแบบทุลักทุเล โทรมาจากไหนแม่ฮะ จื้อหยัง เจ้าแล้วแน่ ฮะ แม่จื้อหยัง หนาวก็ต๋อนเนี้ยตุ๊ลุง ฮะ ฮะ แม่จื้อหยัง อยู่ไหน หนาวก็ ฮะ เออ แม่สีทอนเจ้า สีทอนหนองบัวเจ้า อ๋อ แม่สีทอนหนองบัว ไอ้ ชัยปราการ โอ้ อำเภอชัยปราการนู้นกา โอ้ เจ้า ตางปู๊นหนาวก่อ หนาว ยังแควนหน่อยๆ แหละ ดีมาพ่องแล้ว ว่าง สองสามวันแล้วก็หนาวขนาดนั้น เออ เนาะ มันทั่วกั๋นหมดแต๊ เจ้า เออ ฮักษาสุขภาพเน่อ อยู่ดีมีสุขเน่อ เหมือนกั๋นเน่อ เออ ฮักษาสุขภาพตวย เออ นั่นน่ะ เจ้า กราบไหว้สาเจ้า เออ ลุง เจริญปอน เจริญปอน โยมนอก เจ้า โยมเนาะ เจ้า ดีมีสุข อายุมั่นขวัญยืน อ้าว โอ้ อันนี้จากชัยปราการนะ ตี้ไหนแถม ไก๋ๆ มีแหมก็หา เนาะ โอ้ย อ้าว มานี่หนึ่งสาย เอาเนาะ อ้าว เจริญปอน ไหว้สาเจ้าลุง ว่าจะได้ โทรมาจากไหน จื้อเสียงเรียงใด แม่ กองแรง บ่หื้อนั่งเย็น อำเภอเมืองปานก็ สตางค์ ฟังอยู่เน่อ อ๋อ อำเภอเมืองปานนี่แล้วเนาะ เจ้า แม่หยังก่อ ก๋ำลังใจ๋เน่อ แม่หยังก่อ แม่กองแรง ฮะ แม่กองแรงเนี่ย แม่กองแรง กองแรง เจ้า เออ อำเภอน้ำเย็น เออ น้ำเย็น อำเภอเมืองปาน จังหวัดลำปาง อ๋อ แต่ฟังกั๋นนักกั๋นหลายอยู่ก้า ก็ ฟัง เออ ฟังกั๋นนักกั๋นหลายเน่อ พ่อก็โทรบ่ติด เออ เนาะ ก็ดีอะเนาะแม่เนาะ เจ้า ได้ฟังกั๋นไปเนาะ แก้ง่อม เจ้า แก้เหงา เจ้า แก้เครียดไป เจ้า เอ้า ฮักษาตั๋วเน่อ ยามหนาว เจ้า เจ้า ติดต๋ามฟังอยู่ตลอดอะ ทุกโมงอะ ยิน ทุกคืน ยินดีนะแม่เน่อ อยู่ดีมีสุขเนาะ เจ้า อายุมั่นขวัญยืน เจ้า แม่จ๋า แม่จ๋า เจ้า สาธุ สาธุ อ้าว อ้าว อันนี้ก็มาจากแจ้ซ้อนลำปาง มาจากนี่เนาะ ตังพะเยาว่าจาใด ดอกคำใต้ นี่เนาะ มาแล้วบ่ ตี้ไหนหมู่เน่อนี่นะ เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู โชคมาจากบ้านโฮ่งละปูนนะเจ้า อ๋อ บ้านโฮ่งละปูนมาแล้ว เจ้า ชัดเจนเข้าใจ๋ดีแต๊ เข้าใจ๋ดีเนาะ คนว่าผัว ผัวบ่นับถือเมีย คำติ๋มเทียก็เสี้ยงจ้ะ ผัว นั่นน่ะเนาะ เมียบ่นับถือผัว คำก๋องเต้าหัวก็เสี้ยงเนาะ เออ นั่นน่ะกะเนาะ จ้ะ กำโบราณว่าไว้เนาะ อ๋อ หนาว ตางบ้านโฮ่งนี่ก็หนาว หนาวอยู่เนาะ ค่ะเจ้า เออ นั่งฟังนี่นะเจ้า เจริญปอนเน่อแม่เน่อ อยู่ดีมีสุข ก๋ำลังใจ๋นะเจ้า กราบไหว้สาเจ้า เจริญปอน เจริญปอน อ้อ นี่มาจากบ้านโฮ่งลำปูนเนาะ ลำปูนมาแล้ว ดอยหล่อยังบ่มาเตี้ย นี่ตี้ไหนฮะ อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว แม่ศรีลาภรณ์ ศรีเตี้ย บ้านโฮ่ง เออ บ้านโฮ่งละปูนเน่อ แก้ว บ้านศรีลาภรณ์ เจ้า ติด เจ้า ติดต๋ามอยู่เน่อตุ๊ลุง เออ ฟังอยู่เนาะ อากาศก็หนาวอยู่ หนาว แล้วก็ฟังตุ๊ลุงก็เมื่อตอนแรกกั๋นเน่อ เออ เมื่อเริ่มแรกแล้วเนาะ เจ้า เข้าใจ๋ดีเน่อ เออ ดีเนาะแม่เนาะ เจ้า กราบไหว้สาเน่อ สาธุ เจ้า เจ้า อย่าหื้อเจ้า ป่วย เจ้า อยู่ดีสบาย เจริญปอน เจริญปอน นี่ก็มาจากปู๊นมาเนี่ยนะ ลำพูน เอาตี้ไหนแถมมา ว่าไง นี่ตี้ไหนจ้า เจริญปอน ไหว้สาเจ้า เออ ว่าจาใดแม่ หนาวก่อ ฮะ หนาวเจ้า เออ หนาวอยู่เนาะ หนาว 2 วันนี้หนาว แต่ อากาศมันเย็นเนาะ ฮักษาสุขภาพเน่อ หื้อร่างกายอบอุ่น เปื้อหื้อได้ไข้ได้หนาว ฟังกั๋นนักกั๋นหลายอยู่ก้าเนาะ เจ้า ฟังกั๋นนักแล้วเขาโทรบ่ตันเจ้า อ๋อ เป๋นหยังเนาะแม่เนาะ แม่เป๋นตั๋วแทนเนาะ โทรมา เจ้า นี่บ้านปาง ตำบลคือเวียงนะเจ้า อ๋อ บ้านปาง ตำบลคือเวียง อำเภอดอกคำใต้เนาะแม่เนาะ เจ้า แม่ของเจ้า แม่สีทอง จังหวัดพะเยาเนาะ อยู่ กำลังใจ๋นะเจ้า อยู่ดีมีสุขเน่อ อายุ วัณโณ สุขัง พลัง เจ้า ไหว้สาเจ้า อ้าว อันนี้พะเยามาแล้วเนาะ เจ้า ฟังทุกวันนะเจ้า กู้คนกู้องค์นะเจ้า ดีเนาะ เอาต่อไป ต่อไป ต่อไป มีแถมก่อ ยังแถมประมาณ 9 นาทีเนี่ยเนาะ เอา มาแล้ว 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 อ๋อ เจริญปอน ไหว้สาเจ้า เออ เจริญปอน โยมโทรมาจากไหน ดอยหล่อเจ้า โอ้ ดอยหล่อ ดอยหล่อ เออ ดอยหล่อ มาแถมแล้วเนาะ เออ มารอแถมแล้ว ถามตะกี้ เรียกตลอดมาเนี่ย พอดีมาแล้วเน้อ เออ แม่อวนเน้อ เออ เจ้า แม่อวนนี่เนาะ เจ้า เออ แม่อวนได้หรอก เออ เจ้า แม่อวนได้หรอก เออ อยู่ดีสบายเนาะแม่เนาะ แต่ว่ามันหนาว เจ้า เนาะ ว่ามันหนาวนะจ๊ะ เออ อดเอา แถมบ่เมินมันก็ป๊นละ อดเอานะจ๊ะ ใส่ผ้าหนาๆ เนาะ ใส่ผ้าหนาๆ ห่มผ้าต้วมสองผืนสามผืน เออ บางคนฟื้นคิงปุ๊บได้ว่านักผ้าต้วม เออ เป๋นหยัง เจ้า เออ อดเอา วันนี้นี่จบไปแล้วเนาะ อดเอาเนาะ เออ อ่ะกะ จบไปแล้วเนาะ เอ้า อยู่ดีมีสุข อายุมั่นขวัญยืนเนาะ เจ้า เจ้า สวัสดีปี๋ใหม่เจ้า เออ เหมือนเดียวกั๋นเน้อ เจ้า สวัสดีปี๋ใหม่ เดียวกั๋น ฟังทุกวันเจ้า ดีแล้ว ดีแล้ว เอา มาอีกสายนึ่ง สายนี้บ่ เจริญปอน เจ้า ไหว้สาเจ้า เออ โทรจากไหนจ๊ะ โทรจากบ้านไผ่สีทองเจ้า ตำบลหัวหิน อำเภอสูน จังหวัดพะเยาเจ้า โอ้ พะเยามาแล้ว อำเภอ เจ้า อำเภอจูนเนาะ เออ เจ้า หนาวอยู่เนาะ นะ หนาวกั๋น หิงไฟกั๋นอยู่เนี่ยเจ้า เออ เดี๋ยวหิงไฟกั๋นเนาะ เป๋นหมู่เป๋นจุม เจ้า เจ้า ฟังวิทยุตวยเนาะ ฮะ ฟังวิทยุตวยเนาะ เจ้า เออ วิทยุมาเปิดไปลุ่มแท้ เออ เดี๋ยวเนาะ เออ เจ้า เจ้า อายุวัณโณสุขังพลัง กู้คนเน้อ เจ้า ตี้หิงไฟอยู่หั้นน่ะ เจ้า เออ อยู่ดีมีสุขเน้อ ไหว้สาเจ้า เจ้า เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า เอ้า ต่อไปเนาะ โอ้ อันนี้ก็อำเภอจูนเนาะ อ้าว นี่มาอีกนึ่งสาย เนาะ เจริญปอน จ้า เจ้า โทรจากไหนว่าจาได้ จื้อเสียง อ๋อ คำนวณ เจียงโฮม ลำปางเจ้า แม่หยัง แม่คำนวณกะ แม่ทองครับ แม่ทอง ฟอง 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 เจ้า เออ แม่ฟอง ดอน เจียงโฮม ลำปาง ฟังอยู่เน้อ เออ อำเภอแจ้ห่มเนาะ จังหวัดลำปาง ฟังอยู่ เออ ฟังอยู่เนาะแม่เนาะ เจ้า อากาศหนาวก็ฮักษาสุขภาพเน้อ อยู่ดี เจ้า มีความอบอุ่นเนาะแม่เนาะ เจ้า อันนี้แค่น้อย หนาวตะวาเด้อ หนาว วันนี้ยังแควนกว่าตะวาน้อยกะเนาะ เจ้า เนี่ย ความเย็นมันเป๋นเรื่องของธรรมชาติเนาะแม่เนาะ มันหนาว มันเย็น มันเย็น แล้วเฮาก็หื้อร่างก๋ายเฮาอบอุ่นเหียกะ ผิงไฟพ่องหยังพ่อง แต่ก็ต้องระมัดระวังเนาะ ผิงไฟ อายุวัณโณสุขังพลังเน้อ สวัสดีปี๋ใหม่ เจ้า เออ อยู่ดีมีสุข เหมือนกั๋นทุกคนเนาะ สาธุ สาธุ อ้าว อันนี้ก็มาจากอำเภอแจ้ห่ม จังหวัดลำปางนี่ โอ้ ฟังกั๋นชัดเจน ฟังกั๋นนักกั๋นหลายเนาะ อ้าว ต่อไป มีแหมก่อจา 081 993 เนี่ย 4074 081 993 4074 เอามานี่สาย เดี๋ยวก่อนเน้อ เอา เจริญปอน เจ้า กราบนมัสการเจ้าตุ๊ลุงเจ้า อ้าว โทรมาจากไหน โทรมาจาก ฮะ องค์จากแม่จันนวล อำเภอฝางเจ้า โอ้ อำเภอฝางนะ หนาวก่อหา หนาวเจ้า เออ เหมือนกั๋นหมดอะเนาะ ทั่วไป แต่งวดปัดจืดนี่ก็หนาวนักอะเนาะ เออ วันนี้ยังแควนลดลงไปน้อยเนาะ เจ้า เดี๋ยวเนาะ ฟังกั๋นนักกั๋นหลายอยู่เนาะ นักหลายอยู่เจ้า ดีแล้ว ดีแล้ว สวัสดีปี๋ใหม่เน่อ หื้ออยู่ดีมีสุขนะ เจ้า เช่นเดียวกั๋นนะเจ้า ไปตางใต้ก็หื้อรวย ไปตางเหนือก็หื้อได้ ไปตางใต้ก็หื้อรวย หื้ออยู่ดีมีสุขนี่เนาะ เจ้า สาธุ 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 อายุ วัณโณ สุขัง พลัง เอา สายต่อไป โอ้ อันนี้มาจากเมืองฝาง โอ้ เจ็ดสายบ่ได้ฮับ โอ้ โอ้ย โยมเนาะ โทรมา เอ้า มานี่อีกหนึ่งสายกา มีไหนพยายามติดต่อคุณ นั่น มาละ ว่าไง ไหนอะ เออ นี่ ไหว้สาเน่อ ไหว้สา ขอไหว้สาเน่อ ท่านนะครับ อ๋อ ป้อข่าย นั่นๆ ครับ นี่นะ เออ ใส่จ๋ำมือครับ ไม่ได้ นั่นแหละ ฟังเสียงโลด เสียงบางทีก็จ๋ำได้อยู่ จ๋ำเสียงได้ก็ ดูพวกเขาด่าเราหมดแล้วเรา อยู่กับไฟก่อ อยู่กับเต๋าไฟก่อ อยู่กับอะหยัง อยู่กับตี้นอน เย็นน่ะเนาะ ออกนอกก็ได้แหละ เย็น ติด 12 สายแล้ว บ่ตันแม่เทวดาเขาอะ เออ แต่เนาะ เออ แต่ตันเขาอะ ก็บ่เป๋นหยังเนาะ ผู้เฒ่าเขาก็โทรบ่อยอยู่ ติดอยู่ อย่าเนาะ บางครั้งก็ติดก็บ่เป๋นหยัง ขอให้อยู่ดีสบาย